এরলাগি যারা জিয়ারতো আইছইন, জিয়ারতও করবা, দোয়া যেটা করবা, আল্লার গেছে দোয়া করবা। কারণ আমরার পীর ও মুর্শিদ হযরত সাহেব কিবলা ওয়ালিদ মুহতারাম রহমতুল্লাহ তাআলা আলাইহি জিয়ারত, বহুত বেশি জিয়ারত করতা, কিন্তু সুন্নত তরিকায় করতা। আমরা আজকে হযরত সাহেব কিবলার উসওয়া, আমল, ইগুলারও স্মরণ দেওয়া উচিত। যে আমরা এই কথাটা স্মরণ করিয়া আমরা আজকের যে জিয়ারতো আইছি, আমরা জিয়ারত করমু। জিয়ারত করাত লাগি আমরা ইখানো গিয়া বুলে মাজারর দেওয়ালো এক বুসা দিমু, আমরা ইখানো আরজি দেওয়াত লাগি যিমু। ইতা আমরারে হযরত সাহেব কিবলা শিখাইয়া গেছইন না। আমরা নিজের থাকি ইখানো অনেক জিনিস আমরা যে নিজের থাকি আবিষ্কার করি বা বিভিন্ন খানো গিয়া মানষে হিকিয়ায়। মনে করুক্কা খাজা সাহেব রহমতুল্লাহ আলাইহি বহুত যে যাইন অইলা হিন্দুস্তানর হাদি, যাইন খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির রুহানি ফয়েজরে সমস্ত ভারতো পৌঁছাইছইন যাইন, তান নাম খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি।